যে সময় আমরা বাড়িত আইতাম, ওই সময়টা নিষেধ দিলা। একটা মানুষের এই সময় অত অসহায় থাকে। আমার নতুন খাসা সিজার, মানে সিজার হইছে, তার আমরার বাড়িত আইতে দেয় না, বুঝো? এই সময়টা মানুষ কই যাইতো? ওই সময় তারা আমরারে এমন লাত মারছে, বুঝছো নি? আমি খাসা সিজার নিয়া এত কষ্ট হইছে, বিয়ানীবাজার, মৌলভীবাজার থেকে কতটা দূরই, মানে আমার গাড়ির মাঝে জান বার হই গেছে, গাড়ির জাকড়া সিলাই দুখ পাইতাম, কান্দিছি। যে ড্রাইভার লইয়া গেছে, যে মানুষ আমার লগে গেছে, তারা খালি কয়, "এত কান্দি কেনে?" সারা পথ আমি কান্দিয়া গেছি, কারণ আমার খুব বেশি কষ্ট হইছে। কষ্ট, আমার কষ্ট হই যাক, কিন্তু আমার কষ্ট, আমার ফুয়া, মানে, আমার, তারা তো আমরা ভালা দুষ করছি, মানছি ভালা, না করিয়াও তারা গেছে যখন আমরা দোষী, কিন্তু আমার ফুয়ায় তো দুষ করছে না। আমার ফুয়ার বায় ফিরিয়াও চাইছে না, ফিরিয়াও না। মানুষ কুত্তায় গু ফাললে কুত্তার বায় কিছু এদের ফিরিয়া চায়, তারা মানুষে মানুষের বায় চাইছে। আল্লাহ, আমি তারার লাগি দোয়া করি, আল্লাহ তারারে বালা রাখুক। আমরার লগে ইতা করছে না নি, আল্লাহ তারারে বালা রাখুক। আচ্ছা, কান্দন বন্ধ করো। এখন বেশি ইমোশনাল হয়ে গেছে। এখন যাওয়ার দিকে আমি দিলাম, চলো, চলো, চলো। ইয়া আল্লাহ, হুরুতায় কান্দে রে, মনে হয় কান্দে। তুমি কিতা বুঝবা কষ্ট? আচ্ছা, আচ্ছা, ঠিক আছে, সরি, চলো, কান্দে না। এখন তো আমার কান্দন দেখি আমার বইনও কান্দি দিছে। আচ্ছা, একটা মন থাকি কান্দো না, যখন মানুষ বেশি একটা আঘাত পাইলা, তখন অটোমেটিক কিতা আমার বেশি কষ্ট আমার ফুয়ার লাগি। আচ্ছা, কান্দিও না তে। তোমার ফুয়ার লাগি কষ্ট, তোমার ফুয়ার বুঝ আল্লাহ দিবা নে, তার বুঝ করে দিবা নে। ঘর বাড়ি নাই তো কিতা অইছে? मैं हूँ अभी जिंदा, तुम्हारा पति अभी जिंदा है, ठीक है? আবার মারমু আজকে, চলো। চলো, আও, রুমো আও। রুমো আও। চলো। পাগল ফুরি, কান্দিও না। চলো। চলো। আমি আছি তো, ওই দেখো আমার বাচ্চা, ওই দেখো। तुम्हारा स्वामी अभी जिंदा है। কত কষ্ট, মানে, বাড়িত গেছি থাকার লাগি শান্তিতে, শান্তি পাইছি না, থাকতাম পারছি না। ওখান তার চিন্তা করছি না যে একটা মানুষ আইছে, তার খাসা সিজার, তার লগে আমরা লাগবার কাম নাই। আমি কিতা করছি তারারে, আমি বুঝি না। আমি কিতা এমন করলাম? আমি তো সিজারও গেলাম গি, আমি তো কিছুই জানতাম না তারা যে আমার লগে অতখান করলো। আমি যে সময় বাড়িত আইছি, আমি মাততাম পারতাম না, আমি ইশারা দি মাততাম। এক সিজার হওয়ার পরে মাতা যায় না। এখনো যে আমি মাতি, মানে, টানিয়া মাত আনা লাগে, খুব বেশি কষ্ট হয় মাততে হইলে। আচ্ছা, ওকে, ওকে, পাগল ফুরি। হারি মানুষের সিলেটি সুন্দর কান্দে, তো মানুষের শরমে তো আসবে। আরে পাগল, চলো, আর চলো। মানে, অনেক কিছু কইরাম না, আমি চাই না। না, না, কিচ্ছু কইও না, কিচ্ছু কইও না। बस करो, पगली, रुलाओगी क्या? খালি, মানে, আমার ফুয়ার লাগি আমার কষ্ট। আচ্ছা, আচ্ছা, হ্যাঁ, পাগল ফুরি গোটা হইলো।